ไปขึ้นรถที่บ้านเนาะ 2,500 เนาะ ต่อเวลาแล้วพี่น้อง ปกติเจ้าภาพจ้าง 50,000 ถึงตี 3 เออ บัดนี้ก็เลยมาต่อเวลาเอาฮอดสอดแจ้ง ก็เลยว่าเพิ่นตกลงราคาว่าเอา 2,500 แดนเซอร์ 25 คนเนาะ โอเคครับ เดี๋ยวเจอกันแน่นอนคืนนี้ แต่มีค่าน้ำมัน พวกฉันเต้นได้ตลอด บ่แล้ว 2,500 นี่รวมค่าน้ำมันได้นี่ เออ นั่นล่ะค่ะ รวมเบิดซุแนวแล้ว ฉันบริหารจัดการลูกน้อง ทีมงานบ่เอาก็ได้ เออ ฉันบริหารจัดการลูกน้องแล้ว โอ้ เบาถือใจว่าทีมนี่ ชื่อทีมแดนหยังก่อ อันอาพวงแดนค่ะ เอาคือว่าอันอาพวงแดนนี่เพิ่นสิเฮ็ดเพลงอาพวงวอนแฟนอะไร ค่ะ อันร้องว่าจังไดก่อ โอ้ย มันร้องบ่ทันได้หรอก บ่ทันได้มีเนี่ยค่ะ เอา เออ มื้อคืนนี่คือเปิด เพลงอีหยังคือสิมีแต่ชื่อเพลงเดี๋ยว อาพวงวอนแฟน โอ้ บ่ทันได้แต่งเนี่ย เอาขึ้นสักท่อนกันนะ เอา บ่ทันได้แต่ง เอาขึ้นสักท่อนกันนะ อาพวงมาแล้วนั่นแหละ เอาท่อนหนึ่ง เออ อาพวงมาแล้ว เสียงแซวๆ ขวัญใจพี่น้อง อาพวงมาแล้ว เสียงแซวๆ ขวัญใจพี่น้อง เสียงร้องนั้นว่าเรียกหาฮา เสียงร้องนั้นว่าเรียกหา พวงปากกามาแล้ว ขอให้เชิญฟัง ฟัง ไม่ฟัง ฟัง ทำนองหยังนี่ อันทำได้สุดทำนองกะขี้กะได้สุดขี้ค่ะ กำหนดการปล่อยเพลงมื้อใดนี่ กำหนดการปล่อยเพลงกะเดือนกรกฎค่ะ เดือนดับ เดือนดับ เดือนกรกฎ มื้อจักค่ำล่ะ มื้อออกมา 15 ค่ำ หัวหน้าเขามาแล้ว เอานี่บ่ คอนวอยมาแล้ว อันคอนวอยค่ะ คอนวอย หัวหน้าคอนวอย โอ้ แล้วหัวหน้าอยู่ไส ฝากไปหาหัวหน้าแน่ อันหัวหน้าได้ยินเสียงลูกน้องแล้วก็ฟ้าวมาเด้อค่ะ เพิ่นสิบ่จ่ายเงินเด้อค่ะ หมู่ฉันมารับหน้าก่อนแล้ว เดี๋ยวนี้เหลือ 2,500 แล้ว เดี๋ยวนี้เหลือ 2,500 ฉันต่อราคากับเพิ่น หัวหน้ามาสิบ่เหลือ 500 หนึ่งติ จักแล้ว กะซ่างเดี๋ยวหมู่ฉันมารับหน้าก่อนแหม โอ้ อันนี้คอนวอยว่าติ ค่ะ เอาแม่นหยังหั่น อันนี้ฮ้านกะอยู่นี่ เวทีกะอยู่นี่ค่ะ อันจ้าง 2,500 น่ะได้ส่ำนี่ แม่นค่ะ ฮ้านกะอยู่นี่ เวทีกะอยู่นี่ค่ะ คือได้หน่อยแท้ อันนั่งร้านนั่งเลื่อน ลำโพงลำเพลงอยู่ไส สองขานี่ ขนาดฉันบ่ได้ยากนำแกเวทีค่ะ เอา ว่าจะมีไฟบักตูมกาหลอดเดียว หมู่ฉันกะลำได้ คือว่าตอนตกลงจ้างกัน คือว่าแดนเซอร์เป็น 100 ชีวิต โอ้ย เป็น 100 200 ชีวิตค่ะ โอ้ย จังแม่นหากินง่ายพี่น้องเบิ่ง อันนี้เทิงเวทีเทิงฉากก็อยู่นี่เบิด แม่นค่ะ หมู่ฉันบ่ต้องนั่งร้าน บ่ต้องเหล็ก บ่ต้องสังหยัง ลูกมันผู้ชาย ค่ะ โอ้ย อาพวงแดนว่าซั่นพี่น้อง เป็นตาจ้างบ่เนี่ย บ่แม่นสิได้เซาจ้าง เออ บ่แม่นเปิดวงมื้อนี้แล้วก็ปิดวงมื้อนี้บ่ ยังก็ค่ะ เปิดวงมื้อนี้ปิดมื้อนี้เลย รับงานนี่หลายตลอดค่ะ งานลำ เต็มเดือนค่ะ งานลำนี่ติ งานลำก็ฉันก็ไปหาเกี่ยวข้าวเมา ยามนาหมู่ฉันก็หลกกา ยามอันนั้น ยามเฮ็ดโบสถ์เฮ็ดศาลาหมู่ฉันก็ไปเฮ็ดนำเพิ่น ติดกระจก เออ ติดกระจกโบสถ์ ติดกระจกลา เฮ็ดโลงหมู่นั้นหมู่ฉันก็เฮ็ด โอ้ เป็นแบบนี้เนาะ กะว่าอยู่เห็นตารางคิวงานในเพจว่าคิวงานเต็มมัน ค่ะ อาพวงแดนพี่น้องเอ้ย เป็นตาจ้างบ่เนาะนี่ ส่วนมากยามแลงหมู่ฉันก็สิไปรับจ้างสอนแมงจีเต่าไปจั่งซั้น เอานะครับ พาชมบรรยากาศ นี่บอกคอนวอย แก คอนวอย คอนวอยตาบอดยี่ คอนวอยคือสิเป็นจั่งซี้ คอนวอยตาบอด คอนวอยตาบอดมันสิเห็นหุงจับเหล็กจับหยังสิ เอาก็ค่อยๆ แตะไปซั่นตั๊ว ว่ามัน โอ้ย หม่องใดมันเสี่ยงชีวิต หม่องใดมันแก่น หม่องใดมันหยังก็จะย่างไปเนาะ เออ ปรากฏว่าฝนบ่ตกหรอกครับพี่น้อง แจ้งแล้วค่ะ ฟ้าขาวดาวแจ้งแล้ว มันสิเป็นอีหลี โอ้ย จะบุกพักกัน เปิดวงวันไหน เปิดวงวันที่ 12 ครับ แต่ว่ามื้อนี้มาในแบบรูปแบบมินิคอนเสิร์ต หมดไป แต่ว่าจัดเต็ม หมอลำเฮา นะครับพี่น้อง ฝากพี่ฝากน้องเป็นกำลังใจให้นะครับ ผู้ใดสิปักตะไคร้ได้อยู่นี่อยู่อาสา